ชีวิตคนเฮามันก็ส่ำนี่ละ สิไปอิหยังมากมาย ขอแค่พอใจในสิ่งที่เจ้าของมี บ่มีหนี้มีสิน มีอยู่มีกิน อยู่กับครอบครัว อย่าไปเห่อเหิมนำคน อย่าสิอยากได้รถคันใหม่ คันเป็นล้าน 2 ล้าน มีมอเตอร์ไซค์ก็ขี่ไปนั่นเถาะ มีรถกระบะเก่าๆ ก็พอได้ไปได้มาก็เอาเถาะ คันคิดได้ส่ำนี้ ชีวิตมันก็มีความสุขเอง บ่ต้องไปหยังหลาย ขอแค่ว่าเฮาพอใจในสิ่งที่เฮาเป็น พ่อใหญ่ผาน ข่อยนำหาเจ้าอ้อมบ้าน เจ้ามานั่งจ่มอีหยังอยู่นี่ ไปพุ้น หน้าเวียกเจ้า ไปนึ่งข้าว มันค่ำแล้ว ผ้าก็บ่ทันได้ซัก จานก็บ่ทันล้าง ข้าวบ่ทันได้นึ่ง แนวกินบ่ทันได้เฮ็ด ไป ฟ้าวไป โอ้ย ชีวิตกูกำลังสิดี แต่มีอีนี่ล่ะ ชีวิตกูตกต่ำลงนี่ เซ็งเป็ดล่ะ